시스템을 보니까 이게 나무 해갖고 이렇게 장작불로 차를 끓여요. 뜨거운 물 장작불로 끓이고, 아이 이게 시커먼 주전자도 있네. 그리고 한국 돈 1,000원 정도 내면은 무제한으로 여기 커피하고 뭐 인삼차 이런 거를 계속 먹을 수 있다고 합니다. 1,000원 정도 같아요. 내가 돈을 냈는데 그 정도 낸 것 같은데, 그 설명이 여기 있네. 뭐 구글 렌즈로 키면은 알아보겠죠? 이렇게 불이 올라오고 있어. 지금 2잔 주문했는데, 내가 따라갔어요. 셀프로 가져갔고, 지금 저희 자리가 여기 있는데,